హాయ్ గైస్, వెల్కమ్ టు అవర్ ఛానల్ సుశ్రుత. జనరల్గా కాఫ్ సిరప్స్లో ఆల్కహాల్ మిక్స్ చేస్తారని చాలా మందికి తెలుసు. కానీ ఈ ఆల్కహాల్ ఒక సెడేటివ్గా మాత్రమే పనిచేస్తుందని ఎక్కువ మంది అనుకుంటారు. కానీ కాదు, ఇది ఒక సెడేటివ్గా మాత్రమే కాకుండా దీనికి ఇంకో ప్రాపర్టీ ఉంది. ఆల్కహాల్ జనరల్గా హ్యూమన్ స్టమక్లో చాలా బేగా అబ్జర్వ్ అవుతుంది. సో మనం తీసుకునే డ్రగ్ కాంపోనెంట్తో పాటు ఇది మిక్స్ చేయడం వల్ల ఆ కాఫ్ సిరప్లో ఉండే డ్రగ్ కాంపోనెంట్ కూడా ఆల్కహాల్ లాగే చాలా ఫాస్ట్గా అబ్జర్వ్ అవుతుంది. అందుకని కాఫ్ సిరప్స్లో ఆల్కహాల్ మిక్స్ చేస్తారు. దాట్స్ ద ఫ్యాక్ట్ ఫర్ టుడే గైస్. థ్యాంక్స్ ఫర్ వాచింగ్. ఇలాంటి మరిన్ని ఫ్యాక్ట్స్ కోసం ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ సుశ్రుత. బాయ్ గైస్.